আচ্ছা জীবন, তুমি কও চাই অজুর ফরজ কয়টা? জীবন কও বা, অখন কও অজুর ফরজ কয়টা? মসজিদো তো ফজরর আগে বুঝছো নি, আই গিয়ো, একবারে বুঝা যায় হকলতা পারইন। আমি কই মরে লইয়া যাইস, হুজুর, মুই কই মরে লইয়া যাইস, আমারে হে ডাকে না, আগলো যায়গি মসজিদো। অজুর ফরজ কও অখন। হুজুর, আমি যে হুজুরর গেছে পড়ছি, অউ হুজুরর গেছে মন্নাউল্লা ভাইয়েও পড়ছইন। তে তাইন যে উত্তর দিবা, অউ উত্তর আমার অউ উত্তর। মন্নাউল্লা সাব, আপনে কউক্কা চাই অখন, অজুর ফরজ কয়টা? কও। অজুর ফরজ কয়টা কইতাম যে, আগে দিল, ওরে ঘুরে কষাইয়া কিতা হতো। না বলাইয়া কইতাম না কমাইয়া কইতাম। আটটা কইলিমু। আটটা? জি হুজুর, জি হুজুর, আটটা, আটটা, আটটা। নবাবুল্লাহ, তুমি তো প্রায় নামাজো যাও, তুমি কও চাই অজুর ফরজ কয়টা? ইয়াল্লা রে বা, শুনা, হারছইন বেড়া মাঝে ফালাইয়া। ইতায় আটটা কইয়া হুজুরর মন ভরের না। কটা দিকে কইতাম? আত একটা, নাক দুইটা, মুখো তিনটা, চুল নি না প্রথমে কইন, চুল চাইরটা। হুজুর, এক কাজ করউক, আমার লগে ফুরকিত আইউক, আমি অজু করি করি যাইমু, বুঝছইন নি? আপনে গনিলিবা। আমার লগে ফুরকিত আইউক, সামনেও ফুরকি আছে, আমরার বাড়ির সাইডে ফুরকি। কিতারে? ফুরকি আছে না নি? জি, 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 জি। অনো আইউক্কা। আচ্ছা, বুঝছি নবাবুল্লাহ। অখন তো বয়স অই গেছে বাক্কা, ছোট থাকতে পড়িছো। কিছু ভুলি গেছো মনে হয় তুমি। জি। এক কাম করবায়। হুজুর, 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 ওগে অত ওকা সিগারেট খায়। ওগে সিগারেট খায়। বন্দর কাম করি হুজুর, মাঝে মাঝে ও যায়গি বন্দ, বুঝছইন নি? অজুর ফরজ আর অইন্য সিগারেট খায় না, নেও। সিগারেট খাইলে, খাইয়া যদি মসজিদো হামাও, তে তুমার অজু অইতো নায়, নামাজ অইতো নায়। কিচ্ছু অইতো নায়। কমাইয়া খাইও, কমাইয়া খাইও। বন্ধ বাদ দিলাইবায়, সিগারেট খাইবায় না। হে মাতের, হে কাইল থাকি এক কাম করবায়। জি অয়। ফজরর নামাজ বাদে আইবায় না। আইতাম না, নামাজো আইতাম না। মসজিদর সেনো বইমু। আচ্ছা। তুরা তালিম করমু তুমাতানরে। তুমার সূরা কেরাত তো, যেহেতু তুমি অজুর ফরজ পাউরিলছো। তারারে কউক্কা, তারা, আমি তো যাই দেখো। সব, আরো যে যে তুমার লগে আছে। জি, আইমু, আইমু, আইমু। ফজর বাদে সব থাকবায়। জি। প্রতিদিন আধা ঘন্টা করি সময় দিমু। সূরাগুন ঠিক করবায়। জি, আচ্ছা। মনে থাকবো নি? অজুর ফরজ কিলা কিতা সব তাই তো না জানলে তো অজু যদি তুমি পারো না, জি অয়। নামাজ অইতো নায়। এই যে টেপর পানি ছাড়ে বেশি। হুজুর, বন্দ তো সকালে ফজরর নামাজর টাইমে বন্দ যাইন কিতা লইয়া? কতদিন ডাকিছি, কতদিন গিয়া বাড়ির সামনে ডাকতে ডাকতে তানর মা বারইয়া কইন, "বেটা ঘুমো।" রুশে উঠইন না ঘুম থাকি। মা নাই, মা নাই, বউ। বউ নি? আচ্ছা, আচ্ছা, অইলো অইবো। তো হুজুর, আমরা যাইমু নে, চলইন। অখন চলো, জোহরর নামাজর টাইম অই যায়, নামাজ পড়ি লিমু, আও। ধাক্কা হইছে, ধাক্কা। আও। ইয়া আল্লাহ, আইরায় নি? নাউল্লা। জি, জি। একটা বিড়ি দে। এটা অনো হুজুরর সামনে। 10 টেকা যা। বন্দ যাইতা না ভাই, খালি সিগারেট নিতাম বন্দ গিয়া, বন্দ যাইতা না। খালি বন্দ, বন্দ, আল বাবা, জাল বাবা, 10 টেকা নিলে একদিন 10 টেকা নিয়ে কতদিন দিছি টেকা? আয়। যন্ত্রণার মাঝে পড়ছি, ও। আরে বাবা।